개빡치네. 아 잠깐만. 근데 그거 아니잖아요. 지금 우리가 이거를 담당하고 있는 팀이 있는데 우리 팀 아닌 사람들이랑 소통을 해버리면 지금 이런 일이 일어나는 거란 말이에요. 어떡하죠 언니? 아 저 진짜 너무 화가 나요 진짜. 와 이거 진짜 내 리얼 다큐다. 모든 친구들 리얼. 내가 왜 다큐를 찍는다 했을까? 그저 wanna stay calm. 난 너의 그림과 같아. 화면 속의 이미지는 강하고 카리스마 있고 처음에 갖고 있던 선입견은 세고 좀 거친 되게 러프할까 이런 느낌. 굉장히 무서웠죠. 회사에서 본 나는 고집세. 자기 마음대로 한다. 천재라고 가끔 막 듣잖아요. 저는 조금 듣는 아닌가? 그 진짜 제가 어디서 바보인 거 걸릴까봐 진짜 무섭다니까요. 어디서든 똑똑해야 될 것 같아. 제가 이제 회사로 곧 출퇴근을 하다 보니까 출근을 한번 하니까 이거 없으면은 거기까지 걸어가는 게 너무 힘든 거예요. 그래서 나 그렇게 타게 됐어. 이거 전자담배 아니야. 이거 삑삑이야. 호신용. 내가 지금 거기 가다가 내일 받았어. 딱 만나고 보니까 완전 소녀소녀인데 내일 하는 걸 좋아하는 것 같아요. 제가 스트레스 받으면 손톱을 엄청 부시는 버릇이 있어서 딱딱하게 부실 수 있어. 씹는 맛이 네, 좋다는 씹는 거예요. 맛이 좋아요. 주로 어떤 얘기예요? 그러면서 그냥 주로 뭐 야식 메뉴를 물어본다든지. 20대에 그냥 아이 같은 모습이 있으면서 누구보다 되게 예의 바르고 소설 같은 데 나오는, 드라마 같은 데 나오는 뭐 말도 안 되게 잘해주는 언니? 전 되게 제가 그런 사람이고 싶었어요. 뭔가 많은 친구들이랑도 되게 잘 어울리고 되게 즐겁고 인싸가 되고 싶었는데 끝났어요. 나왔어요. 알겠어요. 주식도 사지 말라고 계약을 한다니. 좀 기다려야 돼서 저 좀 구경 좀. 눈 마주치면 알아봐요. 여기 있으면 한 명은 좀 지금 튀는데? 인사는 조금 어렵더라고요. 근데 요즘 사람들은 별로 남한테 관심이 없는 것 같아요. 맞아요. 네. 뭐 좋지? 안 알아보면 난 좋지. 아, 더 열심히 해야겠다. 끊자요. 절대 못 알아볼 것 같아. 무서워. 진짜 얼굴이 너무 좋아. 저 알아보셨어요. 맞죠? 인지도 많이 올라갔어. 딱 찍었어야 되는데. 다행이다. 이제 오늘 여기에 목표는 달성했다. 소연이는 항상 본인이 하고 싶은 얘기, 보여주고 싶은 모습이 있고 영감을 본인의 색으로 소화를 해서 그거를 이제 표현하기 위해서 음악을 사용하는 느낌이 되게 있어서 아티스트로서 제가 멋있게 생각하고 있는 것 같아요. 주차 완료. 만약에 제가 보냈던 이런 박스는요. 이 손잡이 만들 수 있고 CD 모양이 저 햄버거였으면 좋겠어요. 뭔가 이렇게 종이 안에 들어가 있을 때 진짜 햄버거 있는 마냥. 근데 사실은 그렇게 만들고 싶기는 한데 이게 유통이 혹시 문제가 많죠. 그렇긴 하겠다. 뭔가 되게 소연이는 자기 생각이 되게 확실하면서도 다른 사람 의견을 되게 잘 듣고 고민을 해요. 좀 말도 안 되는 거 나오거나 좀 이상하게 나오면 눈빛이 바뀌어요. 가운데 그냥 이렇게 소연이 얼굴 들어가면 안 되나? 너무 웃기지 않아요? 성의 없어 보여서 그냥 사진 하나 찍는 게 이거 어려운 거 아니니까. 그래서 저도 사실 소연이 작업하면서 소연이 눈치를 볼 때도 있고 제가 사실 고집 별로 안 세요.
아닌 거는 아니라고 하는 편이어서. 나가서 들어가도 될까요? 네. 네. 를 맨 1번을 써주시고요. 거리랑 이거 두고 헬로우 조금 길게 해서 몇 개 찍어볼게요. 오케이. 아, 세비지도 있어. 세비지도 오케이. Right? 실력은 그냥 뭐 이미 말을 안 해도 되는 거고 일단은 매너나 이런 것들이 너무 좋아서 그냥 거의 이제 왕팬이 됐죠. 아, 네. 감사합니다. 좋게만 얘기해 주셔서. 근데 뭐 실력자들끼리는 서로 뭐 말 안 해도 아니까 이제. 오늘 녹음 끝나면 뭐 하실 거예요? 저 녹음 끝나면 뭐 안 할 건데? 뭐 해야 되지? 저 요즘 노티드 도넛 먹고 싶었는데 그 줄 엄청 길잖아요. 이거. 줄 길어요? 그냥 전소연에서 느끼는 감정이나 일들을 아티스트 전소연님께서 표현하는 것 같아요. 완전 똑같은 사람이에요. 햇빛. 야, 어디로 가야 돼 근데? 바로 올라오면 있는 거 아니었어? 뭐? 유튜브로 나오는 거야, 근데? 아니 이게 뭐냐면 여기 제 친구야. 야, 이제 카메라 켰으니까 중학교 때 내 미담 좀 얘기해. 아, 근데 미담도 없고 앞담도 없지 않아? 굉장히 조용한 애였어. 맨날 뒷자리에 박혀서 원피스 얘기밖에 하는 것밖에 없다니까. 되게 조용한 학생이었어요. 연습 되게 열심히 하고. 저는 10대 때는 진짜 꽉 막혀 살았어요. 맨날 연습실 가고 학교 가고 학원 가고 그 뭔가 일탈을 해본 적이 아예 없는 것 같아요. 미담이라 하긴 좀 그런데 저거 있었어. 얘 그 우리 체육 춤출 때 얘만 혼자 존나 파워풀하게 막 근데 그런 아이가 학기 첫날 저에게 엄청 들이대더라고요. 맞아. 얘가 내 번호 따갔어. 1학년 때. 영어 시간에 B반이었나 C반이었나. 내가 너 번호를 따갔다고? 그냥 너 친구 하자고 내 번호를 달라고 했었어. 그거 어디 가가지고 또 번호 따갔다고 얘기하고. 20대 때는 엄청 신나게 살자. 술도 마시고 10대 때 못한 거 다 하고. 너는 까달라 그랬어. 그것도 한두 번이지. 나 요즘 되게 잘 놀아. 나도 불러줘. 너 노는데 어디 가서 놀아야 되는데 요즘? 뭐 하고 놀아? 그러면 놀면은? 나 게임. 근데 요 친구들 안 놀아? 친구들이랑 게임. 너 미팅도 했잖아. 너무 부러워. 소개팅도 개 많이. 미친. 나도 그런 로망이 있어. CC 아니면은 미팅 그리고 MT. 그런 거 가고 싶어. MT. MT? 개요들이야 진짜. 놀러 가는 거 아니야? 이게 20대 라이프야. 그래서 나 좀 그걸 배우고 있어. 지금 다큐 촬영하면서 내가 하고 싶은 거 다 하는 그런 삶을 살고 싶었어요. 그냥 그렇게 되면 좀 안 사라지는 것 같긴 해요. 제가 제 성향이 아닌 것 같아요. 아이들 소연님 아니에요? 맞아요. 맞죠? 사인 받아주세요. 해도 돼요. 네. 감사합니다. 노래 너무 잘 듣고 있어요. 감사합니다. 너는 요즘 그냥 작업하고 작업하고 퇴근. 나 솔로네. 솔로? 어. 아 진짜? 이거 한번 들려줘. 그래? 그래. 난 냉정하게 평가해줄게. 그래. 떨리네. 다 들려줘. 뭐 제일 좋은지 그럼 얘기. 알았어. 타이틀이 전혀 몰라. 분거려. 그래? 분거린다고? 우리도 노래 틀까? 좋아. 그러면은 내가 좋은 노래 한번 틀어볼게. 전소연의 삠삠 어때? 너무 좋아. 태양은 삠삠. 네, 타이틀만 들었다 생각해줘. 자 하나 둘 셋. 아주 좋아요. 아주 좋아요. 여름하면은 전소연. 짠. 잘 되겠지? 잘 되겠지. 이때 우리 딱 24살 스트레스 받을 때잖아. 난 뭔가 우리 나이 때 애들이 내 노래 많이 들었어. 20대는 되게 치열하게 살고 싶고 30대는 되게 안정적으로 살고 싶어요. 20대 때 많은 것을 이루고 30대 때는 더 이상 갖고 싶은 게 없는? 꿈을 향해 혼자서 나아가는 친구
친구여서 진짜 열심히 했잖아. 뭐냐 우리끼리 모였을 때 자주 사줘요. 우리 8년 지기야. 우리가 진짜 가다가 떠나고 싶어. 나 진짜 바람처럼 살 거야.